ఇంకా నువ్వు దుష్టత్వంలోనే ఉన్నావు, ఇంకా నువ్వు చెడుగులోనే ఉన్నావు, ఇంకా నువ్వు పాపంలోనే ఉన్నావు, ఇంకా విజ్ఞానంలో ఉన్నావు, దొంగతనంలో అన్ని విషయాల్లో ఉన్నావు. దుష్టత్వంలో ఉండి క్యాండిల్ పట్టుకుని వెలుగుతావు, దేవుని స్తోత్రం అంటాడు. అది ఆయన ఆయాసం కలుగుతుంది. దుష్టత్వం నుంచి మళ్లించబడిన వారు మాత్రమే ఆరాధన చేసేవాళ్ళం అన్నారు. దుష్టత్వం నుంచి మళ్లించటం వలన వారిని ఆశీర్వదించినట్లుగా దేవుడు తన సేవకుని పంపించాడు. అందుకని దుష్టత్వం అనేది దేవునికి ఇష్టం లేదు. చూడండి, కీర్తన 5:4 బైబిల్ తీయని చెప్పు చదవండి. బైబిల్ సేవకులైనా చదవచ్చు. 5వ కీర్తన 4 నీవు దుష్టత్వమును చూసి ఆనందించు దేవుడవు కావు. మన దేవుడు ఎలాంటి దేవుడు అంటే దుష్టత్వాన్ని చూసి ఆనందించే దేవుడు కాదు. అంటే దుష్టత్వాన్ని చూసి ఆనందించే దేవుళ్ళు ఉన్నారా? ఉన్నారు. తెల్లవాళ్ళు తాగి తన తిరుగుతా సంబరాలు చేస్తారు.